నార్మల్‌గా ఈ చలికాలంలో ఎక్కువగా వచ్చేవి చల్లదనం మూలాన కానీ, దాని మూలాన ఎక్కువగా వచ్చేది దగ్గు, జలుబు, జ్వరాలకు సంబంధించిన వ్యాధులు. కానీ ముఖ్యంగా ఈ సంవత్సరం చాలా ఎక్కువగా ఫ్లూకి సంబంధించిన దగ్గు, జలుబు, ఆయాసము అవి నెమ్ముగా గూడా పరిణమిస్తున్నాయి. సో, అజాగ్రత్త చేయకుండా 2, 3 రోజుల కంటే ఎక్కువగా దగ్గు, జలుబు, కొంచెం ఆయాసము లేదంటే జ్వరము కంటిన్యూ అయితుంటే ఇమ్మీడియేట్‌గా దగ్గర ఉన్న పిల్లల డాక్టర్‌లకి తప్పకుండా చూపించాలి. ఎందుకంటే ఒకప్పుడు నార్మల్ దగ్గు, జలుబులాగా ఉండే ఈ ఫ్లూ జ్వరాలు ఇప్పుడు ఎక్కువగా ఛాతీకి సోకి నెమ్ములాగా తయారవుతున్నాయి. సో, మనము ముందు జాగ్రత్తనే తీసుకుంటే అట్లా అడ్మిషన్స్ అయ్యే పరిస్థితి అండ్ తీవ్రతను తగ్గించవచ్చు. ముందుగానే మందులు తీసుకోవడం మూలాన. సో, ఏదో ఒక మందులు వాడి ఆయాసం వచ్చి తీవ్రత పెరిగేదాకా చూడొద్దు. పిల్లలకి కొంచెం బయటకి చలిలో తీసుకెళ్తున్నప్పుడు కొంచెం సరైన బట్టలు కంప్లీట్‌గా వెచ్చగా ఉంచడము. లేదంటే మందిలో ఏదైనా ఫంక్షన్స్‌కి వాటికి తీసుకెళ్ళినప్పుడైనా ఈవెన్ స్కూల్స్‌కి కూడా కొంచెం మాస్క్ పెట్టి పంపియడం. స్కూల్ పిల్లలే ఎక్కువ ఎఫెక్ట్ అవుతున్నారు ఈ వైరల్ జ్వరాలతో. వీలైనంత వరకు మాస్క్ అది పెట్టి పంపియడం అలా చేయాలి. అండ్ కంపల్సరీ చల్ల పదార్థాలు అండ్ తీపి పదార్థాలు, ఫ్రిడ్జ్‌లో పెట్టిన ఫ్రూట్స్, ఫ్రూట్ జ్యూస్‌లు అలాంటివి అవాయిడ్ చేసి కొంచెం వెచ్చటి, ఈజీగా అరిగే పదార్థాలే తీసుకోవడం మంచిది.